아니 피드백이라고 하려면은 뭔가 잘못된 것도 말해주고 개선할 점도 말해주고 그래야 되는 거 아니에요? 피드백을 누가 옥슈님 너무 귀여워요 라고 함? 피드백 필요함? 헉 해주시나요 피드백? 나 뭔가 누가 하나 붙잡고 꼰대짓 말해왔다. 0828도 옥슈를 보는구나. 에? 모르시겠구나. 공파님 보세요. 시간이 이렇게 많이 흘렀어요, 공파님. 전 사장님? 옛날 옛적에 말이야 MSQT라는 게 있었는데 그것을 만든 건 0828였고 거기에 수속된 건 옥슈를 포함한 5명의 스트리머가 있었지. 와, 얘 진짜 그렇겠네. 최근에 유입되신 분들은 0828님이 내 방송에서 채팅 치면은 와 학군대 먹이업들도 보네. 얜 뭐지? 이랬겠다 진짜로.